করে গো মাই, তুরা ডাক্তরও। কিতা? বারইতায়? বারনি তুমার হিকাইমু, হায় রে, হায় রে, বুড়া শখ দেখায় রে কতখান। আমি কিলা কষ্ট করি দিন রাত আইন্না বইয়া বইয়া ঘুরি যাও, গরু ছাগল খানো যাও, বন্ধ করে দূরে যাও, ঢং বাদ দেও। হায় রে গো মাই, তুমি বুঝতায় নায়, আব্বার কি সুখে দিন যার, রাইতকু ঘুম লাগে না রে গো, খাইতাম পারি না। যাও, যাও, যাও। ও বাবা, পথেদি হরিয়া মরোগি যাও। বাড়িত মরার জাগা নাই। তুমি যে ঢং আরম্ভ করছো, বুড়ায় বিয়া আর এখান করবা, আমি বুঝিলিছি, মান সম্মান, মান সম্মান খাইলতো বুড়ায়। না রে গো মাই, আমি কিতা যাচিয়া অতা করি জানি। আমার শরীলর অবস্থা ভালা না। অইছে, অইছে, আর ঢং বাড়াইও না, যাও, যাও না। মাই গো, তুমারে বুঝাইয়া পারতাম নায় রে গো মাই। আমি যেলা জুয়ান আছলাম, অতা কুনু করছি নি রে গো। বেটার ঢং দেখো মাই গো মাই, যেমন কি এখন মরি যিবো বেটা, ইলা কন্ডিশন বুঝা যার। ওই রে গো মাই, আল্লায় আমারে দেখইন না। অইছে, অইছে, আর ঢং করা লাগতো না। যাও, এখন যাইতে যাও, দৌড়ে আইও। আইয়া গরু হারাইতে ঢং করিও না, যাও। ওই, আমি বেমারি বেটা, এবারে গরু রাখাল। ও বা, হাঞ্জাবালা ইবা এখনো বারই গেলায়। বউটামি। আমার বাবাজি নি। ই ফেদাউড়া পাখির কই বারইলে, একবার তা কও চাই আমারে, কানো যাইতা? বাবারে, তোর বইন অগু, সলিমা অগু বেমার। ওই দেখি আইয়া চক্কর। খবর দিছে, বাপর জান তো। আল্লার খালি মসজিদর এক দায়িত্বে আছি, আর নাই এক ডান্ডা দিলাম মানে একবারে মগজ বার করিলাম। নিজর বেমারর বায় না চাইয়া, ওই দেখি আই ফুড়িগু তারে। বার চাইবো, বার চাইবো। কিতা, কিতা? তুমি আমারে কিতা করতায় কও চাই? তুমি কিতা করতায়? মারিলতায় নি? তুমি ফেদাউড়া কাপড়ে বাদেন বারইয়া ঘুরাঘুরি করো, ফকিরর লাখান। আমার যেন একটা সেন্টিমেন্ট আছে, মান সম্মান আছে, সেন্টিমেন্ট বুঝো নি? তুমি তো পড়াশোনা করছো না, ছোট লোক। ওই, ওই, আমি ছোট লোক। যাও, যাও, ওখানো যাইতা যাও। বাবারে, ও বা আমার তাপখান দেখিয়া যা। দেখ রে বাবা, মাথা দিদে। ও মাই গো মাই, আল্লাহ রে, ইতা কিতা করলে? গার শক্তি অই গেছে। আল্লার দোহাই, আল্লার দোহাই, ইতা কিতা করছে রে? দেখরায়নি, দেখরায়নি। তার বাপরে ঢেক্কা মারি ফালাই দিল। চাচা দুঃখ অইছে নি? না রে বাবা, না, ইতা আমার কপালর দোষ, ইতা কপালর দোষ। দেখলানি, দেখলানি। আইজু আমি এই ব্যাপারটা মসজিদো না, আইজু। বাবা রে, ইতা মানষরে কইস না, হে বুঝাইছে না। গরমি শরীর নানি আত লাগিয়া ঢেক্কা মারা অই গেছে, ইতা কইও না রে বাবা। ই কিতা কইন চাচাজি, ইতা মানিয়া নেওয়া যাইতো নায়। ইতা কইও না, ইতা কইলে মানষে হাসবা। ইতা ই কিতা কইন? ওরে বাবা, ইতা কেউরে কইও না, ইতা কইলে মানষে আমার ফুয়াগুতারে ছি ছি দিবা, বুঝাইছে না। বাদ দেও আর। তুমার মা বাপে কিতা কররা? আমার বাবা কমরো কিছু সমস্যা, বুঝছো নি মনো? কিওর সমস্যা? তুমি এখন দুঃখ পাইছো? ও বা চাচা, আমার এখন কথা হুনো। ইতারে যদি ছাড়িয়া দিলাও, তাইলে ইতার দেখাদেখি সারা সমাজ নষ্ট অই যিবা। আমরার ভাই বিরাদ, আত্মীয় স্বজন, ফুয়া ফাংলা যেতা আছইন, ইতার ভবিষ্যতেও ইতা দেখিয়া হিকবা, হিকিয়া আমরার লগে এই ধরনর ব্যবহার করবা। ইতার উচিত বিচার করার দরকার মসজিদো, ইতা ছাড়িয়া দিলে অইতো নায়। না রে বা, আমার এগুতা ফুয়া রে বা, ইতা গাঁওত বিচার দিলে দুরা দুরা মারবা রে বা, হে ইতা জারতে পারতো নায়। তুমি এক কাম করিও, আমার বাড়ি বায় গিয়া রে বা, তুরা অগুতারে বুঝাইও, বুঝাইলে আর ইতা করতো নায়। এমনে বুঝরায় না নি, এখন ইয়ং শরীর, তুরা ঠেলা মারছে আর আমি পড়ি গেছি। আচ্ছা রে বা, তুমি যে কইরায়, আমি তার লগে একবার মাতিয়া দেখমু, কিন্তু ইতা জিনিস তো খুব খারাপ। ও আইজ তার দেখাদেখি তো গাঁওত আরো জুয়ান ফুয়াইন আছইন, তাই হিকবা। ওই। আচ্ছা, এর বাদেও তার লগে আমি মাতিয়া দেখমু। ও সারা বুঝাই আর তুমি মাতো, মাতিলে আর কিবা নাও করতে পারো, তুরা তুমি গরমাগরমি দিও তারে। আচ্ছা, আর আপনার ফুড়ির বাড়ি চলো, এখন আমি আমার বাইক এখান আছে, ওখান দি আমি তুরা আগুয়াইয়া দিমু। ওই, চলো। তে আর চলো বেটা। আও। যত কথা রাখা ছিল এই বুকে জমা, তোমাকে জানিয়ে দিলাম ও প্রিয়তমা, তোমাকে জানিয়ে দিলাম ও প্রিয়তমা, ও প্রিয়তমা, আমার প্রিয়তমা, তুমি প্রিয়তমা, আমার প্রিয়তমা। লা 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 লা, লা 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 লা। ও প্রিয়তমা, আমার প্রিয়তমা। ইয়া, ভাবি, অত সুন্দর গান জানো নি গো? ই আল্লাহ, তুমি কোন সময় আইলায়? আমি তো খেয়ালও করছি না। ভাইরে বে, কপাল বালা, যেমন সুন্দর বউ, এমন সুন্দর গলা। না, অউ বইছি, বইতে বইতে ভালা লাগে না, কই একটা গান গাই। অউ গাইলাম আর কি। ওই রে বা, ভাইর কথা বেতালা মনে পড়ে মনে হয় আগর জনমর, তার লাগি। ধুর, কিতা যে মাত মাতো। না, দেখেন মাতিয়ার হাছাউ মনে পড়তে তো পারে। না, না, ইতা কুনতায় না। অউ নতুন একটা ফিল্ম দেখছিলাম, গানটা খুব সুন্দর। তে অউ মনে মনে ভাবলাম যে গানটা গাই। আচ্ছা, তো ভাবি, নম্বর কুতা দেও না, মাঝে মাঝে হোয়াটসঅ্যাপো গান উন হুনাইলে আর কি। কেনে, নম্বর কেনে দিতাম? দিলে মনে করো গান উন হুনলাম, বোরিং টাইম আর কি। তুমি এই মতলবে নি আইছো? যাও বা, যাও, তোমার ভাই আইলে পরে দেখি আমার আর রক্ষা নাই। কিতা বা ভাতিজা, কিতা খবর? কান্তাই একটা। তোর মায়ে কিতা করে, ভালা আছইন নি? ভাতিজা নি তোমার, এদিকে আমার এই ভাবি ডাকে। কিতা? ভাবি ডাকো, কিতা বেটা? আমি চাচি কইছি তো। চাচি কই, তুমি হুনতে কিওর চাচি কইতো? আইয়া ভাবি কইলো আমারে। না বা। চাচি কইছি। চাচি। ও চাচি, তো যাই আর কি, হ্যাঁ? তুই বেটা হুনি যা। চাচি, তোর কোন নম্বর ভাবি বেটা, ইনো? ভাবি না, চাচির খান মনে হইছে, কিছু হইছে। ও আচ্ছা, আচ্ছা, যা, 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 যা। আসসালামু আলাইকুম। তুমিও রসাগোল্লা লাগাই দেও গফো, আর খাও না কিচ্ছু। কিওর, হে আমারে ভাবি ডাকছে, আর কর নাম্বার দিতাম আমার। কিতা? ওই। ইখান বেটি আগে মাততা আছে নাম্বারর মাত, নাম্বার ইখান লুকাই রাখিছো। তুমিও তো তারে ছাড়ি দিলায় কিচ্ছু না কইয়া। কিতা মাত মারো, কিতা কই, মুই জানতে খামারি দিও করলি। যা করো যা, গিয়া ফাঁকা খান। কিতা কইতায়, কেগুরে বিশ্বাস করতায়? ভাবি ডাকলো না চাচি ডাকলো, কিতা কইতায়? তা হুরুতারও মতলব বালা নায়, বুঝছো না? তোরা সুন্দর বেটি এগু বিয়া করলা নি, গাঁওর হুরুতায় চাপনাই লাগাই দিলা। বের কুফা বের দিলাম বাবা, তোর বেড়াছেড়া শেষ। ফজত বন্ধ করিলে আর আইলেও না, বেড়াও নাই। হে কয় চাচি ডাকছে, বেটিয়ে কয় ভাবি ডাকছে, অনো কয় নম্বরও চাইলতে। ও ভাই, আছাই বে। আনা বে, গাজা যায় না কিতা? দৌড়ে আয়। কি জানি তোমার পাকা পাইছি না আমি। পাকা বাদ দেও না বউ, মাতো না। তাই বাতার টেকা এগুন দিছে না শুননি? না রে বা, তাইন যে গেলা বাইরে আর তো পাত্তা নাই তান। গরু কোন তার কোন বাপে হারাইতো? আমি কিতা কইতাম? আমি তো তানরে কইয়া দিলাম আমার লিগা। তুমি বেটি তানে মাথা তুলছস। বেশি কিওর আমি মাথাত তুলতাম? আমি বারবার কইছি, বাতার টেকা ওগুন আইনা আমার আতো দেওয়ার লাগি, আর গরুগুন আনার লাগি। তাইন যে গেলা, তান আর পাত্তা নাই। কিতা মাততাম আর কিতা কইতাম? তোরে বেটি পুরা ফুল স্বাধীনতা দিলাম। কইলাম, লাগে বান্দিয়া আটকাইস। বেটারে বান্দিয়া আটকাইস, বারইতে দিস না। রাস্তা বায় আটন গুরন গিয়া, সারে খানো বাড়ি কিতা বা কিতা কইলে, উঠিয়া কইনা আমি আনিসর বাপ। আনিস মিয়ার বাপ, কত বড় ব্যাপার বুঝছো নি? তুমার তো বিয়া করছি চৌধুরী গোষ্ঠী থাকি। তুমার একটা মান সম্মান আছে, ইখান তুমি তো বুঝা লাগবো। খালি আমার যাইবো নি মান সম্মান, তুমার তো যাইবো। ব্যাপারটা বুঝো না তাইলে তুমি। আইজকু এলো লাগে, জো কইলিও, ফাটর ফাঁকা আছে, বান্ধি রাখি দিও। আবার গরু খাবাইমু। গরু আর দরকার নাই, কিছু দরকার নাই। ইলা মান সম্মান বাঁচা যেত নায়। বেটায় ফের দাউড়া কাপড় যার, ফতর মাঝখানো আমি ওবাতে ইয়ার, প্রচুর মানুষ যাইরা উইরা, মিটিং তে যাইয়ার। কোন গতরা আদি দেখতাম, আমার গতরা আমি আস্তা গতরা খালা গামে আটা লাগি রইছে ফেদায়। তো আমি খালি ওলা ওলা সইতেও দেশে পড়ি দিলে আমি আর ফিরিয়া যাইছি না, আইছি। কিতা করবো, মান সম্মানর ডর আছে, আইছি। তুমার বাপ তুমি বুঝো রে বা, আমি তা আর পারতাম নায়। আমি কতদিন কৌছাই বেটারে ইয়ে করমু, আর বেটায় আমার কথাত পাত্তা দিলে তো। আমি তো তুমারে মূলেও কইলাম নি, তুমার ফুল স্বাধীনতা দিলে, তুমি যেতা ভালা লাগে তা করো। আচ্ছা, যাই অইছে, অখন গরু এগুন আনলে কইও না, বলতে আনলি, তা আনলে হারাই দিতা। আর দুমা বাইতা কইও, একবারে মাগনা ভাত খাইলে অইতো নায়। তাইন আইলে তো আমি তানরে কইতাম। আইবা, আঞ্জার আগে ঘুরি ঘুরি টস টাস লগে নাই দিয়াছি, আইবা, খাবি খাবি, ফুড়ির বাড়ি যাইরা তান। ইগু, ইতাও বেহায়া, ইতারা খালমান নাই। ইতারা খালমান নাই, বাচ্চা করি নখন কইলা, করিয়া, আমি বেমার, আমি কুকাইয়ার, ই তুমার জামাই, হেতুকে বিয়া করলা ইতা লাগে, তুমার ডাক্তার আনলো, ফুড়ির বাড়িতে আসলো। ইট পাথর আনি দিলে না, ভাঙ্গিলে না তারা। তো জামাইর বাড়ি যাওয়া দরকার কিতা? আমার আর ভালা লাগে না, তুমি ওটার একটা ব্যবস্থা করো। না, আর পারতাম না, তানে বৃদ্ধাশ্রম দিমু, আনে ঘরো বান্ধি দিমু, কিচ্ছু করার নাই, ইটা, ইলা মান সম্মান বাঁচা যেত নায়, কিচ্ছু করার নাই। এরে, এক কাম করি চলো, তানরে পানির মধ্যে গুলিয়া দুধর গুটা খাওয়াই দিই, তে তাড়াতাড়ি পাগল অই যিবা। আর এমনিও বয়স্ক, এরপরে দি পাগলাখানাত দিলাইমু। ধন্য, আমি ধন্য, আমার জীবন ধন্য, তোমাকে বিয়ে করে আমি ধন্য, ধন্য। তোমার যে মাথাত কিচ্ছু আছে, তোমার যে মাথাত কুন্তা আছে, আমি অখন বুঝিলিছি, অখন বুঝিলিছি। ওখানে একটা চৌধুরী গোষ্ঠীর ফুড়ি যদি ফকির অই যায়, ভিক করিলায়, চৌধুরীয়ানা ভাব থাকে। তোমার যে মাত কথার মধ্যে চৌধুরীয়ানা ভাব পুরা আছে, তোমার ব্রেইন আছে, ব্রেইন আছে। শিক্ষিত ফুড়ি তাহলে বিয়াও করলাম। বাবা তো এতক্ষণ মানলা না, কইলে বাগিয়া আর এগুলো ফুড়ি বাগিয়া যাইব। আমি পছন্দ করছি একবার জিও না, ঠিক আছে, তোমার বুদ্ধি ঠিক আছে। দুধরা গুটা খাওয়াই দিমু, পানি খাইতা করি আইবা তো হেরান অইয়া। খালি গরু হারাইলে দিলে এক গ্লাস। খাইয়া আর খালি আমার মাছ ধরবার, আমি ফোন করুম পাগলাখানাত। আইজ সরকারি ধরি নিয়া পাগলাখানাত হারাইলো। নিজর পয়সা ওগুলো না, খরচ ওগুলো না, টান বাইল ধরিলা, বুঝছস নি ব্যাপারটা? ও, অতদিন এনে তুমি আমারে চিনলায়। কার ফুড়ি দেখতে লাগবো তো? আমি তো কোন দিন থাকি ভাবি আর যে তুমারে কইতাম, কিন্তু সাহস অর না, যেহেতু তুমার বাবা, কিতা ভাববায় না ভাববায়। না, ইখান আমি বুঝি, আর কার ফুড়ি ইখান আমার জানা আছে। কত সিরিয়ালি বেটির ফুড়ি ইখান আমার জানা আছে। দূর অইতে রাগ করি না, যা দুধরা গুটা ভালো যাও, যাও। দুধরা গুটা ফাড়িয়া লগে যাও। আচ্ছা, চলো। যাও। কামো যাইয়া খালি বেটা খাইয়া আর টিকতে পারে না দুনিয়ার বুকুত। খালি বমরা চক্কর দিতে, বুঝছো নি? বমরা চক্কর, বমরা চক্কর। তোমরা কামো আই না, তুমি পারি না। তারে তুমি আমার নষ্ট করে দিও, বেটি আমার নষ্ট করে দিও। আইবো বেটা কোনটা? তোমার কুদা মাথা রাগ করে না। রাগ কইতে মন থাকি কই না, তো দিল থাকি কই। ওলা শক্তি। গরু ইগুইন চরগুইন ছাড়িয়া আনা লাগে। উফ। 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 আইছইন নি আপনি? ওই। ও নেন, শরবত খাইন, আমি বানাইছিলাম সবর লাগি। না গো, ও না খাইয়া আইছি, খাইতাম না। খাইলাইন একটু, আমি বানাইছি আপনার লাগি। ও, আচ্ছা, দেও বা। খাইন কিন্তু। আচ্ছা, দাও খাইমু। তে লেবুর শরবত আমি দুয়াই খাই, আর ইতা খাইলে আরো আমার ওষুধর গ্যাস কাটি দিব। থই দেই ও ফুটিন, তারা খাইবা। টেঙ্গা লেবু ইতা। তো টেকার দুয়াই, একবার দুয়াই আনতে অইলে তো মাইর। ওই দেখো। চলো দেখি, এই বুড়ায় খাইছে নি। পুরা খাইছেন নি? হয়। পুরা শেষ। আসুন না, মারা গেলা দেখলা না, বাবা। তাহলে কি আর বাদ দেও, চলো আমরা একটু খাইলে। শরবত নি, আমি আর খাইছি না, সময় পাইছি না। ও তো, সারে তুলে খাও, মাথায় ঘুরিয়া মারাইবা রে বা তুমি। মারা দিন, দেখি, দেও। আচ্ছা, নিও, পুরা খাই দাও। হইছে। টেঙ্গা এমনি ভালা লাগে না আমার। ইস, তোরা লবণ কমাইলে না। লবণটা কাটলি তোর বা। কি অসাধু তুই যে? শরবত বানানো জানো না, খালি সবজি জানো আমি বাপ, তুমি শরবত একটা বানাইতে পারো না তুমি তাই। কত স্বাদ হইছে। কিতা স্বাদ হইছে? স্বাদর কিতা আছে? লবণ দিলাইছে। কি জানো রে বা, তোমার কিচ্ছু আমার ভালা লাগে না। আর বানাইতাম নাকি? উল্টা পাল্টা মাতিস না, বেটা, নানি। দাঁত ফালাই দিবি। ইবায় কম দিছাও তুমি, হ্যাঁ? কম দিছাও ইবায়। কই যাইরায় উড়িয়া তুমি? এদিকে কই উড়িয়া যাইরায় গা? হ্যাঁ? তুই ফুটি মাছ দেখি লেঙ্গুড় লেঙ্গুড় ফুটি গেল বে, কিতা বে? ইয়া, তোমার কত মুখ তুইও। ইটা কিলা আসবে? মাছ হয়ে গেলে কি? ফেলইন, ফেলইন, আনো, ফেলইন। মাছ হয়ে গেছে। আস্তা উঠানের মাছ, খালি তুই মুখা মাছ, তুই মুখা মাছ, কিছু ধরি। ওই তো মাছ দেখছো না, কত তুইও দেখ রে নি? চলো, চলো। ও বা, চাও না বা, না মাগুর, ওই দেখো, যা, কি বান্দা মারা মাগুর। ও আরে, কেন কি রে? ধর, কিছু ধর, ধরছস নি? ইস, গেছে কি তো? কলই এগু আনলে না। ওগুন রাখ, ওগুন রাখ। যাও, তুমি লইয়া আও গিয়া। ওগুন রাখিস, আমি আনি। কলই কানতে। ওই যে আরেকগু মাছ, কত বান্দা রে মাই। একটাও তো ধরতাম পারলাম না। ওই কিতা হইছে রে? ইটা খালি একটাও ধরতাম পারলাম না তো। খানো, ওই দে, ওই দে, হামাই যা, হামাই যা, হামাই যা। ও, দাঁড়া, ও, গেছে রে, ও গেছে। ই আল্লাহ, তুমি দেখি বুড়া হই গেলায় গা, তোমার মুছ উছ পাকি গেছে। ইস, ছি, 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 ছি। ওরে বুড়িয়া, কুটি কুটি উড়তে উড়তে। তোমারে বুড়া লাগের, ছি, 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 ছি। ওরে, ওরে, তাদের কথা কুটি কুটি 5 বছর উড়তে উড়তে। বাবা। তোমার চোখ পুরা কালার লাগান লাগে। এ, আমি তো যা। কিতা, কিতা? কিতা হইছে? ও চাচা, কিতা হইছে? ভাবি, ও, চাচা, কিতা হইছে? কিতা হইছে? ওরে, উঠিয়া, ওরে, উঠিয়া। দেখতে বুড়া লাগে। ইয়া, এই কিতা হইলো রে ইটা? ওরে, ওরে। ভাবি, ভাবি, ও, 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 ও। ও, না। ও, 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 ভাবি, ভাবি, ও, ও, ও। ও, ও, ও। ইটার কিতা হইলো? তুমি খের বাবা। ইস, তোর বৃষ্টি করতে গর। ও ভাই, কে তুমি? ওই, কে রে? ও চাচা, কিতা অইছে তুমার? ও দাদা, দাদা দেখো, চাচার কিতা অইছে, মনে অয় উপরে ধরছে। কিতা অইছে রে? কিতা অইলো? উপরে মনে অয় ধরছে। কিতা অইলো তোমরা? দেখো, কিতা অইছে রে? তুমি কেনে কিতা করো? তুমার দুধ গোটা খাওয়াইছলাম। কি কিতা রে? তুমি তো পাগল অই যিতায় আছলায় তো। ও, আচ্ছা, বুঝছি। টেংরা মাত গুছাও, টেংরা। এই, টেংরা নায়, টেংরা নায়। ও, আমি বুঝছি। আমি আইয়ার লে। চুপ। আমি আইয়ার লে, ইতায় কুনুদিন পানি দেইন না। ও বেটিয়ে আনি আগে আমারে পানি দিছে, আর আমি পানিও না খাইয়া আইছি। আর ও বাড়িত আইয়া খাইছি না, থইছি। ও পানিও নাই, ওটা দিও গিয়া খাইছে। ও খাইয়া অখন তারা ও পাগলর লাখান মাতিরা। দেখি। তুই কিতা খাইছো, চাচা? দেখি তোরা, ও পানি রকম দে। পানি দিলে ঠিক অইবো। ও কোথায় পানি খাইছো নি? ওই, ওই, ওই। মুরগি দাঁড়িয়ে মুখ লাগাইয়া খাইছে। এ, বৃষ্টি কই থাকি ও? ও দাঁড়া, দড়ি আছে, সারে করো না, করো না। চাচা, উঠো। ওই আঙ্গুল আঙ্গুল করি নাই। ও বেটা, দেখা, কিতা অইছে? দেখা, চাচা, কিতা অইছে? ও, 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 না, রে, ও, ঠিক আছে। বুঝাইছে নি? ইনো কিতা অইছে? এগে ইতা করে কি? তুমি তো পাগল অই গেছো, চাচা, জানো নি? পাগল অইতাম কি? দুতরার গুটা যে আমারে দিতা আছিল, আইয়ালে বেটিয়ে পানি দিছিল, দুতরার গুটা? আমি কিতা অইছে? মোবাইল কানো বেটি, মোবাইল কানো? পাগলা কানো তুই বেটা, ইবা, ইতা আইয়া নিবা কি আমার তুমারে পাগল কইয়া, আল্লাহ, তুই। Mobile, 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 mobile. Mobile কানো? আমি রে বাবা, আমার বাবার ভুল অইছে। ভুল অইছে, অখন কইরা, দুতরার গুটা কইয়া, উঠো। উঠো। আমি তুমি পাগল অইবা, পাগলা কানো তো হর কইছে, তারা গাইল লইয়া আইরা, অখন আমার বউ নিবা কি পাগল কইয়া। এ বেটি পাল্লা, ও পাল্লা, ও পাল্লা। Hello, hello, hello. এ পাগলা কানো তোর নি? ও আরে আইও না, আইও না, ওই আমার বাপ তো ভালা অইগেছইন। না, তাইন সুস্থ, শরীরে সুস্থ আছইন। না, না, ইটা একটা সমস্যা অই গেছিল, একটা উপরি সমস্যা ইটা। ওই তাই তো করাইছি, করাইছি, মেছা বানাইছি, মসজিদর মেছা বানাইছি, বুঝিরা। ওই তাইন ভালা অই গেছইন না। না, না, ভালা আছইন, ভালা আছইন, ভালা, ভালা, ইনশাআল্লাহ। আচ্ছা, আচ্ছা, ঠিক আছে। দেখছো নি, তারা আমারে পাগল বানাইয়া দিতা আছিল। পাগলা খানাত। দেখছো নি? পাগল লাগি কিছু বলে নিজর উপরে ওরে, দেখছো নি চাচা? ওই রে বা, বুঝছি। কত বড় ইয়া করছো তুমি তাই। যদি চাচার কিছু অইতো। যা, যা, বয়স কম থাকে, বাদ দিছো, চাচা অইলে তো মরি গেলা অনে। ঘরো যাও। দেখছো নি, আমারে মারতা আছিল। ও অখন তারা মরলা। আমার বাবা ভুল অই গেছে, আমি অখন বুঝিলিছি। আমি তুমার লগে অন্যায় করছি রে বা, আমি বুঝাইছি না। এই বেটি, আর আমার হলো গোলটার মাথা ফাটাইলি কইলা, মাথা ফাটাইলি। আহ, ধরো, ইটা কাপড় দিবা, বিছনা দিবা, তুলা মাই দিবা। আল্লাহ, আমার বাদ যায়, তারে যায়। যা অইছে রে বা, ইটা চাচার বিপদ, তুমার উপরে খাটছে।